విజయోత్సవం రోజున తల్లి ఒడిలో తల్లి కన్నీరు కారుస్తా ఉంది. ఆ రోజు ఈ ఆణిముత్యాన్ని కన్న తల్లి విగ్రహము ఈ రోజు ఆవిష్కరణకు आज ये थान नायक విగ్రహ ఆవిష్కరణనే అత్ర ఘనంగా ये कार्यक्रम लीधे जको प्रति ఒక్కరేనే పాదాభివందనాలు केरो छु। कसन कतो आपण आज रिजर्वेशन पर చాలా మంది జాబులు పొందుతాని ఆటో పడతాని గోర్ జాతిని देखरे కొంచెం పరిస్థితి छे। आज रिजर्वेशन पर ఉద్యోగాలు సంపాదిస్తాని आज उन्हें లక్షల లక్షల జీతం छे तोय ఆటో టాండన देखरे जको పరిస్థితి छे। అటువంటి పరిస్థితిమా ఇంతమంది మేధావులు ఆతాని आज ఇంత మంచి కార్యక్రమం कीधे कन कतो చాలా సంతోషకరమైన విషయం। कसन कतो आज गोर बोली रतो आज रिजर्वेशन रचे, आज गोर वेशम रतो रिजर्वेशन रचे, आज गोर वेशम, गोर बोली आपण सांप्रदायम न रतो रिजर्वेशन रेनी, रिजर्वेशन न रतो आपण జాబులు रेनी, आपण సీటులు रेनी, आपण कत्ती भाई ఉద్యోగ అవకాశాలు रेनी। అటువంటిది आज रिजर्वेशन కాపాడలేవనో, आपण जातेर मनुगडन కాపాడలేవనో कतो, आपण गोर बोली रेवणो, गोर बोली बंचन रेवणो, गोर वेशम बंचन रेवणो, गोर संप्रदायम बंचन रेवणो। येन కాపాడేన ప్రతి ఒక్కరు సహకరించడం केतानी ये వేదిక ద్వారా म तमेन విజ్ఞప్తి करो छु। చాలా जाग आज आपण మేధావులు ఉద్యోగస్తులు కొన్ని కార్యక్రమాలు करच పార్టీలేన అతీతంగా, पण కొంతమంది సంఘ నాయకులు కావచ్చు, రాజకీయ నాయకులు కావచ్చు, ये వేదికనే రాజకీయ వేదిక करन फेंडरे। అటువంటి కర్మ करेर छे केतानी तमेन म విజ్ఞప్తి करो छु। कसन कतो చాలా మంది अत ఉద్యోగస్తులు छे, अत రాజకీయ వేదికగా कोनी, अत जातेर వేదికగా ती, जातेर సమస్య గురించి वात करतानी, जातेर సమస్యనే ప్రజల ले जाएर कार्यक्रम करणो केतानी अज्जल तोर तमेन सेने विज्ञप्ति करतो। जय सेवालाल, जय थानू नायक, जय सेवालाल।